ธเจ้า พระธรรมเจ้า พระสังฆเจ้า คุณป้อคุณแม่ บุญศีลบุญตาน คุณของครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช ธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น ขอเจิญจวนมาปกปักฮักษา ท่านผู้ฟังทุกท่าน หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นทุกท่านทุกคนนานแสนนานได้เทอญ ก่อนตี้จะได้ดำเนินรายการต่อไปนี้ ขอเจิญจวนต้านตังหลายได้ไหว้พระพุทธพระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม สถานีวิทยุ เพื่อกระจายพระธรรมกำสอนในทางพระพุทธศาสนา เข้าเถิงจิตเข้าเถิงใจ๋ ท่านผู้ใจ๋บุญ ผู้อยากฟังธรรมตังหลาย เพราะว่าโอกาสตี้เฮาจะไปอาบน้ำฟังธรรมในวัดในวานั้น มันบ่ค่อยมี บ่ค่อยมีสำหรับคนตี้มีธุรกิจก๋านงานมากมาย มีสำหรับต้านผู้เฒ่าผู้แก่ตี้ไปวัดไปวา ไปอาบน้ำฟังธรรม ต้นไม้ตี้เฮาปลูก ถ้าว่าบ่หดน้ำมันก็เหี่ยวลง เหี่ยวลง เอาน้ำเข้าใส่หื้อมัน มันก็กี้บานขึ้นมา ฉันใดก็ฉันนั้น พระศาสนานี้เปรียบเหมือนน้ำ สนองความต้องก๋าน แก้หิว แก้กระหาย ดื่มได้ทุกเมื่อ ปกติน้ำจะใส ตี้มันเป๋นน้ำเหลือง น้ำเขียว น้ำแดงนั้น เพราะคนเอาสีเขียว สีแดง สีเหลืองไปใส่ มันจะใส สนองความต้องก๋านแก้หิวแก้กระหาย พระพุทธศาสนาก็เช่นเดียวกั๋น น้ำธรรมกำสั่งสอน คนใดตุ๊กอกตุ๊กใจ๋แก่เหลือแฮง โอ้ บ่ฮู้จะไปเปิ้งใผ เอาน้ำธรรมกำสั่งสอนมาปฏิบัติเตื้อน้อยเตื้อน้อย มันก็สามารถแก้หิว แก้กระหาย แก้ความอยากไปได้ อันนี้เป๋นข้อเปรียบเทียบในทางพระพุทธศาสนา กล่าวไว้ว่าอย่างอั้น สำหรับคนตี้ต้องก๋านแก้หิวแก้กระหาย สำหรับคนตี้บ่ต้องก๋าน ธรรมะก็ดี ศาสนาก็ดี บ่สามารถตี้จะแก้หิวแก้กระหายได้ เช่น ตุ๊กอกตุ๊กใจ๋ กะเดียวจะเข้าวัดเข้าวาปฏิบัติธรรม ซ้ำไปเพิ่มเติมแถม ไปกิ๋นเหล้ากิ๋นยา เสส่วนฮวนเอ ส่วนเสเฮฮากับกั๋น เข้าไปวงเหล้า ไปแอ่วเมื่อคืน หาว่าตากอากาศ เข้าใจ๋ผิด บางทีก็ปากั๋นไป ไปเจ็บไปเป๋นเหียก็มี แต่ถ้าใผล่นเข้าหาวัดหาศาสนา หาหื้อมันถูกต้องเน่อ รับรองว่าพระพุทธศาสนา กำสอนของพระพุทธเจ้าเนี้ย แก้หิวแก้กระหายได้ อุปมาเหมือนดั่งนางปตาจารา ผัวก็ต๋ายงูขบ ลูกก็ต๋ายไหลล่องน้ำ ไปหาใผ ใผก็ไล่ สดไปหาพระพุทธเจ้า ขอหื้อพระพุทธเจ้าเอาผัวเอาลูกคืนมา ในตี้สุดมา พระพุทธเจ้าก็จ๋ำหื้อไปเอาเม็ดผักกาด สำหรับบ้านตี้บ่มีใผต๋าย นางไป 6 วัน 7 วันก็บ่ได้ กลับมาหาพระพุทธเจ้า พระพุทธเจ้าก็เลยแก้หิวหื้อ แก้กระหาย แก้ความตุ๊กข์ได้ ในโลกนี้บ่มีใผตี้บ่ต๋ายนางเหย เพราะมันเป๋นกรรมของใผของมัน นางจะแสวงหาลูกหาผัวอยู่กา กาจะว่าแสวงหาตนเอง นางก็เลยรับว่าจะขอแสวงหาตัวเอง ในตี้สุดพระผู้มีพระภาคเจ้าก็เลยเตสนาธรรมหื้อฟัง นางก็ได้สำเร็จเป๋นมรรคเป๋นผล อันนี้เป๋นตั๋วอย่าง มีแถมจ้าดหลายอย่าง ตี้ในอดีตเปิ้นกระทำบำเพ็งมา เพราะฉะนั้นเปิ้นจึงเปรียบพระพุทธศาสนาเนี่ย เหมือนกับน้ำ แก้หิว แก้กระหาย สนองความต้องก๋านหื้อคน จะเอาอาบก็ได้ จะเอาล้างถ้วยล้างจ๊อนก็ได้ จะเอาล้างถ้วยล้างจานก็ได้ จะเอาล้างรถล้างลาก็ได้ ซักผ้าซักครัวได้กู้อย่าง สนองความต้องก๋านหื้อหมด แต่มันจะสนองบ่ได้สำหรับคนตี้บ่ชอบฟังธรรมะ บ่ชอบปฏิบัติธรรมะเต้านั้น ดังตี้ตุ๊ลุงนำมาเสนอว่า ลักษณะของคนตี้บ่ฮู้จักธรรม เพราะว่ามันมีอุปสรรค นึ่ง คนเมาเหล้า อันนี้บ่ฮู้จักธรรม ยังบ่ปอสร้างบาปสร้างกรรมตวยแถม ด่าป้อด่าแม่ ด่าจีตี๋พราหมณ์ ตี๋ป้อตี๋แม่ได้ ค่ำขาราวีป้อแม่ได้ อันนี้คือคนบ่ฮู้จักธรรม คือคนเมาสุรา สอง คนเหลินเล่อ เผลอสติ บ่มีสติควบคุม อันนี้ก็บ่ฮู้จักธรรม สาม คนบ้าคลั่ง ก๋ำลังบ้าอยู่ เป๋นโรคประสาท เป๋นบ้า บ้าสารพัดอย่าง บ้าทรัพย์สมบัติ บ้าเมาหาเมีย บ้าเมาหาลูก อันนี้ก็บ่สามารถจะฮู้จักธรรม แล้วข้อต่อไปว่า ทุกข์ยากลำบากคับแค้นอกคับแค้นใจ๋ คนจานี้ก็บ่สามารถจะฮู้ธรรม ตุ๊ลุงได้นำเสนอไปแล้วสามสี่ข้อตวยกั๋น วันนี้เมื่อเจ๊านี้จะได้นำมาเสนอแถมข้อนึ่ง คือความโกรธ เปิ้นว่า คนขี้โขดขี้เกียจนี้ เป๋นคนตี้บ่สามารถจะฮู้จักน้ำธรรมกำสอน เพราะว่าบ่ได้ระงับบังคับจิตใจ๋ของตั๋วเอง ก่อนมิ่งขึ้นมา กันโขดขึ้นมาแล้ว จะทำสารพัดอย่าง ทำร้ายตั๋วเองก็มี ทำร้ายลูก ทำร้ายเมียก็ดี ใผสั่งบ่ได้ ใผสอนบ่ได้ เมื่อนั้นจึงบ่มีโอกาสหันธรรมะ หันธัมโม เปรียบเทียบได้หลายอย่างด้วยกั๋น คนนี้คือคนใจ๋หิ้น คนใจ๋สั้น คนใจ๋บ่ยาว ว่าหยังหื้อน้อยก็โขด พอโขดแล้ว บ่มีโอกาสได้ฟังธรรมแล้ว บางเตื้อ เปิ้นบ่ใจ้ว่าหยังหื้อตั๋วสักน้อย ไปกระทบกระเทือนจิตใจ๋ตั๋วเอง ก็นึกว่าเปิ้นว่าหื้อตั๋วเอง ก็เลยโขด มีเรื่องเรื่องนึ่ง ในสมัยอดีต แต่ก่อนนี้เปิ้นตั้งธรรม คือฟังธรรมมหาชาติ เวสสันดรชาดก 13 กัณฑ์ มีจาวต่างประเทศคนนึ่งมาได้เมียคนไทย เมียก็จวนไปวัดไปฟังธรรม ฟังไปฟังไป ธรรมผูกนั้นเป๋นธรรมกุมารบาล พระเวสสันดรหื้อตานเจ้าจารีกับน้องกัณหา หื้อแก่ปู่พราหมณ์ชูชก มันก็เอาเครือเข้ามามัดเจ้าจารีน้องกัณหา ลากไปถุดถูไป ถูลู่ถูกังไป เฆี่ยนตวยบุบตวย กุมารตังสองก็เวทนาโศกเศร้า ดูราเวสสันตราเอ๋ย ผู้เป๋นป้อ จงมีใจ๋หม้อผ่อเล็งดูจู จักระมันมัดเอาสองแขนเจ้า แล้วลากตี๋ไป ฮ้องร่ำไห้ มันก็บอกคุณนาย ทุกลู่ทุกถูไป จาวต่างประเทศคนนั้นอยู่ในประเทศกัมพูชา เปิ้นฮ้องว่าเป๋นขมุ ได้ยินเจ้าจารีน้องกัณหา โอดโอยโอดคาง ตี๋ ปอจ๊ำ ตี้จ๊ำก็จ๊ำเป๋นหนอง ตี้ปองก็ปองเป๋นเลือด บ่ฮู้แห้งเหือดสักวันยาม มันฟังเข้าฟังเข้า มันโขดอะ พลาดพะเลดลุกเตะขัน กั๋นเป๋นลูกห่ากำมอ หื้อจะบอกมั่งกับมัน ไอ้เวสสันดรก็บ่หลวกว่า บ่ผ่อลูกผ่อเต้า หื้อปู่พราหมณ์มันลากมันตี๋ไป โขดเลยบ่ฟังธรรมสักกำ สดไปอยู่บ้านปู๊น โอ้ เมียมันถามว่า สูฟั่งมาหยัง เออ สูไปฮู้ยัง ไอ้พราหมณ์มันตี๋จารีกัณหาไปปู๊น กูอดบ่ได้ กูก็กู้เตะขัน จ๋นปอแล้วหมด ขี้โขด อะหยังบ่หยังบ่ฮู้ เปิ้นตี๋กั๋นปู๊น มันเตะขันเข้าในวิหาร อันเนี้ยคนขี้โขดขี้เกียจ ยกตั๋วอย่างหื้อต้านผู้ฟังตังหลายได้ฟังบ่ดาย มีแถมหลายอย่าง แต่ก่อนนั้นเปิ้นแข่งกั๋น หมอนึ่งเอาธรรมมาที หมอนึ่งเอาธรรมกุมารบัลเป๋นเจ้าภาพ ไปเซาะหาเสียงดีๆ บางองค์ไป บางคนไปนิมนต์ตุ๊เจ้าตี้เสียงบ่ดี มาก๊านเสียงดี โขด บ่กิ๋นบ่ตานหยังสักอย่าง หมู่นี้เป๋นต้น ความโขดนี่เป๋นอุปสรรคกู้อย่างเลย ขับรถขับลาถ้ามีความโขดนักก็เดือดร้อน ต้องมีสติผญาปัญญา โขดหื้อลูก โขดหื้อเมีย โขดหื้อผัว โขดหื้อป้อหื้อแม่ โขดหื้อตุ๊เจ้า เลยบ่เข้าวัดเข้าวา ตั๋วบ่เข้ายังบ่ปอ บอกหื้อผัวหื้อลูกหื้อเมียบ่เข้าตวย หมู่เนี้ยบ่มีโอกาสได้ฮู้ธรรมกำสอน พระพุทธเจ้าเปิ้นสอนบ่หื้อโขด บ่หื้อเกียจ เพราะว่าความโขดนี้เป๋นอุปสรรคต่อตั๋วเอง ตั๋วอนาคตของตั๋วเอง โขดหื้อครูบาอาจ๋ารย์ โขดหื้อนายจ้าง โขดจากนี้ไปแถมติ๊กๆ บ่ฮู้จะแล้วจะตั๋วสักเตื้อ ถ้าเฮาระงับความโขดไว้แล้ว จะทำหื้อเปล่งใสไวยะขึ้น ไอ้น้อย ไอ้อย่างน้อยก็มิ่งก็ไหม้เนี่ยบ่ได้ แสดงตั๋วออกมาเป๋นคนตี้มีใจ๋บ่สูง ใจ๋ต่ำใจ๋ยอบลงไป แล้วต่อไปแถมข้อนึ่ง คนอดอยาก มันจะกิ๋นอยู่หั้นแล้ว แล้วบ่ได้กิ๋น จะมานั่งเตสน์ธรรมหื้อมันฟัง มันบ่มีโอกาสจะฟังแล้ว เพราะมันก่ำลังอด ก่ำลังอยาก ก่ำลังจะกิ๋น ต๋าหันใค่ได้ ต๊องไหม้ใค่กิ๋น คนจ๋ำพวกนี้บ่มีโอกาส นอกจากนั้นยังมีโอกาสไปเซาะลักเซาะจกของเปิ้นแถม ตี้กำบ่าเก่าตี้เล่ามาว่า ฟังกำธรรมกิ๋นพริกดำกับข้าว เนี่ย เพราะว่ามันอดมันอยาก มันจะบ่ฟังน้ำฟังธรรม บ่มีโอกาสได้ปฏิบัติในศีลในธรรม เพราะความอดอยากเข้ามาเถิงเนื้อเถิงตั๋วมัน เกิดทุพพิกภัย อย่างเมืองกลิงกราช ธรรมชาติคือฝนนี่บ่ตก ฟ้าบ่ฮ้อง แล้งมาได้หลายปี๋ดีดัก พญาเจ้าเมืองกลิงกราช ป่าวหื้อคนถือศีล บำเพ็งภาวนา เดินจงกรม นั่งสมาธิ ทำจาใดก็แห้ว ฟ้าฝนมันตึงบ่ตก เพราะคนมันอดมันอยากอยู่หั้นแล้ว ใจ๋มันบ่เป๋นสมาธิ บ่ฟังกำหยัง วุ่นวะวุ่นวาย ในตี้สุดมาจ๋นได้จ๊างเผือกแก้ว ปัจจัยนาเคน ตี้พญาเวสสันตระตานหื้อแก่เจ้าเมืองกลิงกราช ฝนเจ้นจะตกมา ชุ่มฉ่ำน้ำกิ๋นน้ำใจ๊ อุดมสมบูรณ์ ปู๋ป๋าในนาในไฮ่ ก็งอกงามเจริญขึ้นมา เวลาคนตี้ก่ำลังอดก่ำลังอยากนั้น อย่าไปจวนเปิ้นทำบุญทำตานหยังเน่อ มันเป๋นไปบ่ได้แล้ว จะไปจวนเปิ้นอาบน้ำฟังธรรมหยัง ต๊องมันจะกิ๋นอยู่หั้นแล้ว บ่มีหยังจะกิ๋นอยู่หั้นแล้ว ตั๋วบ่ได้กิ๋นยังบ่ปอ ลูกแถมเมียแถมก็บ่ได้กิ๋นตวยกั๋น แล้วไปฮ้องขึ้นเปิ้นขึ้นมาฟังเตสน์ฟังธรรมนั้น คนจ๋ำพวกนี้ก็บ่มีโอกาสได้อาบน้ำฟังธรรมตวยเปิ้น มีใจ๋หิ้นจะกิ๋นอยู่หั้นแล้ว นอกจากนั้นยังไปลักไปจกไปขโมยไปปล้นไปจี้ของเปิ้น เพราะความหิว บ่หาธรรมะธัมโมแล้ว ไปหาตางตี้เป๋นอบายมุข ไปเข่นไปฆ่า ฆ่าเจ้าเอาของเปิ้นแถม มันจะเป๋นบุพกรรมของใผของมันตี้ได้สร้างมา ตุ๊ลุงจะลืมแถมกำว่า นึ่ง คนเมาสุรา สอง คนเลินเล่อ สาม คนบ้าคลั่ง สี่ คนคับแค้น ห้า คนขี้โขด ก่ำลังโขด หก คนอดอยาก ได้หกข้อละตึงมวลกั๋นมีอยู่ 10 กว่าข้อ จะได้อธิบายไปเตื้อข้อเตื้อข้อ ป้อออกแม่ออก ปี้ป้าน้าอา ครูบาอาจ๋ารย์ บ่ต้องฮ้อนใจ๋ ฟังไปเรื่อยๆ จะได้มีโอกาสมาปะมาปบปี้น้องตังหลายตึงวันตึงวัน ขอหื้อตั้งอกตั้งใจ๋เต๊อะ ในฐานะตี้เฮาบ่เมาเหล้า เฮาบ่เลินเล่อ เฮาบ่บ้าคลั่ง เฮาบ่คับแค้นใจ๋ เฮาบ่โกรธ เฮาบ่อดบ่อยาก ก็ปากั๋นอาบน้ำฟังธรรมไปเรื่อยๆ ธรรมะเนี่ยมันเป๋นกุญแจดอกนึ่ง ตี้จะแก้ไขได้ ความโขดมันเกิดขึ้นมา เป๋นแม่ขะแจ๋ ความโขด ความอดอยากก็เป๋นแม่ขะแจ๋ จะทำอย่างไรหื้อขะแจ๋นั้นเปิด จะต้องมีธรรมะธัมโมเนี่ย มาแก้มาไขของใผของมัน คนอดอยากก็ต้องมีลูกขะแจ๋มาเปิด ความโกรธก็ต้องมีลูกขะแจ๋มาเปิด ถ้ายังบ่ยินดีกับลูกขะแจ๋ เมื่อใดมันก็ต้องขำอยู่เมื่อนั้น บ่มีโอกาสได้หันน้ำหันธรรม ในทางพุทธศาสนาว่าปัญหามีให้แก้ บ่ใจ้มีให้กลุ้ม เพราะฉะนั้นเฮาแก้บ่ได้ เฮาก็จ๋ำเป๋นต้องอาบน้ำฟังธรรม ไปฟั่งปฏิเสธเตื้อ ต๊องแห้งจะต๋ายแล้ว ธรรมะแก้อะหยังได้พ่อง ไปฟั่งปฏิเสธเตื้อ แก้ได้กู้อย่าง แต่ขอหื้อเฮามีจิตใจ๋มีศรัทธาสักหน่อยนึ่ง ถ้าว่าเฮาบ่มีจิตใจ๋ศรัทธาแล้วก็แก้บ่ได้ อย่างความโขดเนี่ย มีอะหยังมาแก้ มีเมตต๋าธรรม มีสติธรรม สะปะสะปื้น มาแก้ความโขดนี่ บางเตื้อเฮาก็ผิด เปิ้นก็ผิด แล้วเฮาไปผ่อเปิ้นคนเดียว บ่ผ่อตั๋วเก่า ถ้าเฮาบ่ผ่อตั๋วเก่า ไปผ่อกับเปิ้นอย่างเดียว มันก็โยนความผิดหื้อเปิ้นอยู่ตลอด ลองสังเกตผ่อเต๊อะ ตี้เปิ้นว่า ว่าหื้อเปิ้นบ่ซามง่อนตั๋ว เนี่ย เตื้อนั่งเล่าขวัญเปิ้นแต๊ๆ โอ้ หมอนั้นปากบ่ดี ชอบเล่าขวัญเปิ้น เนี่ย ใผก็โดนเล่าปะตกปะเสี้ยง เนี่ย อันเนี้ยคือไปโยนความผิดหื้อเปิ้นเนี่ยหมด ตั๋วก็ก่ำลังเล่าขวัญเปิ้นอยู่ แล้วว่าหื้อเปิ้นว่าปากบ่ดี ไปเล่าขวัญหมอนั้นน้อย หมอนี้น้อย อันเนี้ยมันบ่ผ่อตั๋วเก่า ไปผ่อกับคนอื่นอย่างเดียว ต๋าคนนี้มีไว้หื้อผ่อ ผ่อแล้วต้องพิจารณาตวยว่าใผผิดใผถูก ป้อออกแม่ออกตี้ฟังเวลานี้ลองสังเกตผ่อเต๊อะ ไปโยนหื้อเปิ้นเหียปะตกปะเสี้ยง ตั๋วมีความผิด มีหลายนึ่ง ผัวมันจะไปต้ง เมียมันก็ปันมูลีหื้อ แป๋งสุกหมากหื้อ แล้วก็ขอดเมี่ยงหื้อ เอาไว้ตี้ไหนก็กั๋วมันบ่หัน เอาไว้ตี้ตี๋นคันไดหั้น เปิ้นมีฮาว ตี้โบนฮาวคันไดหั้น มันลงคันไดมันก็จะก๋ำฮาว ลุกฮาวไปแล้วก็ตี้หะหัว หัวฮาวคันไดก็มีหั้นแถม มันจะได้ไปปะใส่เมี่ยง ใส่มูลี ใส่สุกหมาก มันบ่ผ่อสักกำ ลวดลงไปเหีย ไปแผวตี้ไหนตี้เบา ปิ๊กขึ้นมา มาด่าเมียมัน เนี่ย บ่แป๋งเมี่ยง บ่แป๋งมูลีหื้อข้า โอ้ ข้าก็เอาไว้ตี้ตี๋นคันไดหั้นโล ข้าก็กั๋วสูบ่หันน่ะ สูไปปะใส่ สูก็จะเอาไปตวยอะ บ่บอกหื้อข้าลู อี้แถมเหมาะ เอาไปโยนหื้อเปิ้นปะตกปะเสี้ยง มันเป๋นเจื้อเอี้ย ป้อออกแม่ออก เอาโยนความผิดหื้อเปิ้นหมดตกหมดเสี้ยง ธรรมะตึงบ่เข้าเถิงจิตเถิงใจ๋เน่อ คนเจื้ออี้น่ะ ไปโยนความผิดหื้อเปิ้น เตื้อก็เป๋นต๋าตั๋วแต๊ๆ บ่ได้นึก แล้วก็ไปโยนความผิดหื้อคนอื่นปะตกปะเสี้ยง ธรรมะนี่ละเอียดละออมาก ต้องสอนตั๋วเก่า หื้อปฏิบัติตั๋วเก่า บำเพ็งตั๋วเก่านักๆ ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอน อายุวัฑฒะโก ธนวัฑฒะโก สิริวัฑฒะโก ยัสสะวัฑฒะโก พละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุสัพพทา ทุกขโรคาพยาเวราโสกา ชันตุจุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา จยสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสะวะ สะตา วาสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ สถานี